삶새 엄마 어디 갔어 엄마 삶새기 왜 밥 안 먹어 베베야 내색아 꼬마 태비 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 아이 기뻐 내장아 이리 와봐 이 새끼 아이 이뻐 태비야 아이고 이뻐 아이고 태비야 아이고 왜그래 태비야 꼬마 이리 와봐 태장아 태장이 이리 와봐 태비 괜찮아 괜찮아 그러지마 베베가 베베야 니가 최고야 베베야 이리 와봐 아가 야 아프네 밥 먹어 아픈 삶새기 밥 먹어 아 이게 왜 밥을 못 먹어 겁이 많구만 저희 둘이 아는 사이야 아 응 삼색아 우리 엄마 삼색이도 있고 고구마도 있고 태비도 있고 태비 태비 따라오지마 태장 아 아 아 아 으 아 아